토골이 그냥 웃어넘기면 안 됩니다. 수면 무호흡은 낮졸음, 집중력 저하뿐 아니라 고혈압, 심혈관 질환 위험을 키웁니다. 체중 감량, 옆으로 눕기, 술과 수면제 제한으로 증상이 개선될 수 있고 혀 인두 근육 강화 운동도 도움이 됩니다. 심한 경우 수면 다원 검사 후 CPAP, 양압기 치료가 필요합니다. 배우자 촬영으로 무호흡 장면이 의심되면 전문의 진료를 받아 평가를 받으세요.